大家好，我是彤彤姐姐。 大家好，我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點、小咪。今天我們要唱跳的歌曲叫做《鷂婆》，準備囉。 鷂婆。 老鷹。 鷂婆。 老鷹。 哪位去？ 去哪裡？ 哪位去？ 去哪裡？ 恬恬。 靜靜的。 恬恬。 靜靜的。 山背。 山的那一邊。 山背。 山的那一邊。 剛剛的客家話，大家都學會了嗎？ 現在讓我們再來唱跳一次《鷂婆》。哇，今天的歌曲是不是真的很好聽呢？ 哈客多來咪，我們下次見，再會了，拜拜。